บรรยากาศอยู่ท่งไฮ่ท่งนานี่แหละ ตามภาษาบ้านนอกเขานะ หาเก็บผักบุ้ง พี่น้องเอ้ย พอได้กิน ผักแนวอื่นก็บ่มี หายากช่วงนี้ คันบ่ปลูกเอง แล้วก็อันนี้มันเป็นผักธรรมชาติเด้อพี่น้อง ปลอดสารพิษ บ่มีสารพิษเด้อนี่ เอาหากินเองตามธรรมชาติ อยู่ในนาข้อยเอง นี่ เป็นมันเนี่ยพาย นี่เอามาปลูกไว้แต่ดนแล้วเนาะ มันก็เป็นธรรมชาติแล้ว ยามนี้มามันก็เกิดเอง สบาย กินกับตำบักหุ่งกับแกงหน่อไม้ก็แซ่บเด้ ผักปลอดสารพิษ ผักธรรมชาติ ยามนี้มายามหน้าฝนมาแล้วมันก็เกิดพี่น้องเอ้ย ก็พอได้กินนี่แหละ นี่แหละ อยู่ในนาเฮาเองเนาะ เพราะว่าแต่ดีกว่าบ่มี เก็บมากิน แซ่บ อาหารบ้านนอกคอกนาเด้อ บ่คืออาหารในเมืองในนาได้พี่น้องเอ้ย เห็นบ่ หลายเติบอยู่ได้ในนามันเกิดนี่ เพราะว่าแรกๆ เฮามาใส่เนาะ มาปลูก แรกๆ เฮามาปลูกมันก็เกิด มันก็หลาย ยามนี้มาฝนตก ฝนตกใหม่มันก็น้ำมี ฝนตกใหม่ตกเก่าน้ำมันมีแล้วมันก็หลาย เกิดขึ้นมาหลาย เพราะว่าก็บ่ได้กิน ยอดอ่อนๆ มันแซ่บ หาเด็ดเอาแต่ยอดอ่อนๆ เห็นบ่ หลายอยู่ โอ้ย เก็บได้หลายเติบอยู่เด้ ถ่ายให้เบิ่งบ่ เห็นแต่เด็ดอย่างเดียว เห็นบ่ ในป่าก็หลายเด้นี่ ปลา ส่วนหลายก็บ่ได้ปล่อยดอกปลาในนี่พี่น้อง ยามฝนมาแล้วมันหลวด เพราะว่ามันอยู่ในนาเฮาเนาะ เฮาบ่ได้เฮ็ดหนองใหญ่ เพราะว่าหนองธรรมดา เวลาน้ำมาหลายมันก็หลวดไปเบิดเลย เพราะว่าเฮาบ่ได้เอาคันมันขึ้นสูง แล้วคันมันขึ้นสูง เวลาฝนตกมาน้ำมันหลวดไป ก็มีแต่ปลา ส่วนหลายมันก็ปลาธรรมชาติ ปลาขึ้นมาแต่ไฮ่แต่นา พี่นาน้องต่างๆ กัน โอ้ ยามมาจูบ โอ้ย กินมันก็มัน ปลาแซ่บก็แซ่บ ปลาธรรมชาติเด้ เวลาปลูก โอ้ เวลาจูบนี่ได้กินหลายเด้ โอ้ เห็นบ่ บ่ได้ถ่ายพี่น้องเบิ่ง ถ่ายแต่ส่ำนี้ล่ะ เอ้ย งามหลาย งามหลายนะ หาเด็ดยอดอ่อนๆ มัน กินน้ำเด้อ เห็นบ่ อันนี้ก็คือนาข้อยเองนะ น้ำปุ๊บ มาลวงใส่กันเลย งาม